야, 너. 야, 근데 나 목소리 변조할 줄 모르는데. 그러니까. 내가 해줄게. 나 그 말한 거. 파워 디렉터 네가 하면 안 돼? 나 파워 디렉터로 음성 변조하는 거 몰라. 그러면 친구를 보내기가 좀 그러니까 내가 그거 계정 아이디랑 비번을 알려줄까? 야, 어차피 가릴 거니까 너희 타는 거 찍는다. 그럼 나는 너 찍는다. 아, 그 대신 가리삼. 내가 가려줄게. 그냥 얼굴에 그냥 얼굴 가리면 좀 그래. 그리고 어차피 방방 흔들려가지고 손으로 얼굴 가렸어. 근데 우리 그거 12분 넘는 영상이 있잖아. 근데 되게 지루할 것 같아, 영상이. 다 본 사람 하나가 없대. 너 다 봤는데? 나도 다 봤어. 다 보기 귀찮은 야, 근데, 야 정말 귀찮고 편집을 안 했거든. 야. 나는 근데 이거 되게 지루할 것 같아, 이 영상. 나 조금씩 잘라줄게. 나 자르는 거 못하는데 중간에. 나 그래? 네가 해. 네가 제일 잘해. 나 못해. 네가 제일 잘하잖아. 우리보다는. 나 독학해서 못해. 나 유튜브로 하는 법 배우지도 않았고 그냥 누구한테 배운 난 게 유튜브를 아예 안 해. 아니고. 어? 뭐라고? 네가 제일 편집 많이 했잖아. 난 독학했는데. 독학이 뭐야? 혼자 배웠다. 어? 혼자 배웠다. 나도 나 마찬가지야. 혼자 배웠어. 야, 아이 좀잘 봐. 시야 요즘 스쿨도. 여기 앉아. 이러니까 하기 좋네. 맞아, 누가 건지 알지? 고등학교가 맡겼어요. 네? 고등학교가 맡겼어요. 난 다 먹어서 그냥 여기다 둔다. 한 번 쓰는데 그냥 나도 다 먹진 않았지만 맡겨줘. 내가 들고 있으라고? 아니 어지러워서 그만 달래. 네가 찍. 나도 어지러워. 메롱이에요. 여기는 메롱이에요. 메롱이에요. 저희가 사진으로 봤을 때 그거를 많이 해서 좀 충격 먹을 수 있어. 근데 어차피 근데 진짜 안 가릴 거야. 응. 얘 이상한 짓 해요. 세롱이가 이상한 짓을 해요. 아니에요, 메롱이 너 3% 계속 풀다가 머리에 이상 올 이러다가 1000%가 1000%가 되겠어요. 아? 1000% 계속 풀다가 1000%가 되겠지 않아? 0%. 너를 가질게, 0%. 근데 이렇게 하면 밑에 모래가 다 묻는데. 그러면 괜찮아. 이미 났어. 너가 없어요. 야, 보고 이거 멀기나 돼. 오, 그치. 얼굴 가리기. 야, 나 앞으로 가면 너 뒤로. 그쵸? 앞으로 갔다 뒤로 갔다.
여러분들 중간에 웃음을 찾으실 수 있습니다. 야 이제 좀 아니 근데 나 신발에 물에 들어가면 너무 간지러워. 이제 좀 비슷해졌어. 아니 근데 그네가 움직여가지고 모래가 살랑살랑 움직여. 신발 던져봐. 야나 왼쪽 신발 없으니까 계속 그네 타는 것만 찍었다가 우리 한 동영상이 한 21분이 될 것 같아요. 안녕.